रतनपल्ली संख्या 200. అడవి చెట్ల నడుమ ఒక జైన వృక్షమై పరిశుద్ధుల సమాజములో యేసు ప్రజలించుచున్నాడు. పరిశుద్ధుల సమాజములో యేసు Thank you.
అందరు సంతోషంగా ఉన్నారా? సంతోషంగా పాటలు పాడాలి. కొంతమంది వెంటారు. చూడండి, ఫ్యాన్ల రైలింగ్ తిరుగుతా ఉన్నాయి. ఎందుకు కారణం ఏంటంటే కరెంట్ పవర్ ద్వారా. మనలో పవర్ లేదనుకోండి, పాటలు పాడకుండా అట్లే ఉంటాం. కనెక్షన్ తగిలియండి పవర్ కేసు ప్రభుత్వం, అప్పుడు ఆనందంగా పాటలు వస్తాయి. పాట సంఖ్య 52 బాస్ పాట చూసుకోండి. కొత్త బాస్ పాట చూసుకోండి. సంతోషంగా మందటి బిస్కెట్కి సంతోషంగా మందటి సంతోషంగా మందటి బిస్కెట్కి సంతోషంగా మందటి
వార్డు సంఖ్య 37. పాట సంఖ్య 37 పాట. శక్తితోటే అయ్యలే బలమతోటే అయ్యలే మావల్లే అయ్యలే యేసయ్యా నీ ఆత్మతోటే జరగనే సయ్యా ఈ అద్భుతానికి యేసయ్యా శక్తితోటే అయ్యలే బలమతోటే అయ్యలే మావల్లే అయ్యలే యేసయ్యా Thank you.
ప్రార్థన చేసుకుందాం. సర్కిల్